చెప్పండి. మేము టీషర్ట్స్ మ్యానుఫ్యాక్చరింగ్ వచ్చామండి. మన దగ్గర తయారైంది ఇంకా వాట్సాప్ కార్డ్స్ అవి కూడా నెంబర్ ఆఫ్ పాకెట్స్లో మనకు వచ్చాయి. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. ఈ కామర్స్ ద్వారా ఓఎన్డీసీ యాప్ ద్వారా చాలా ఆర్డర్స్ వచ్చాయండి. మేము ఒక లూప్ లైన్ కేజీపురం మాడుగుల మండలంలో ఉన్నామండి. ఓఎన్డీసీ ద్వారా మేము ఈ రోజు ఏపీ మొత్తం కూడా స్ప్రెడ్ అయ్యింది. ఇప్పుడు ఓఎన్డీసీ ఆపరేట్ చేయడం ఈజీగా ఉంది మీకు? ఎంబీఏ చేసావా? అవును సార్. నేను ఒక 10,000 నుండి ఈ రోజు నేనే ఓన్గా ఒక 10 మెంబర్స్కి వర్క్ ఇప్పిస్తున్నాను సార్. లాస్ట్ ఎంబీఏ ఏం చేసావమ్మా? ఎంబీఏ ఫైనాన్స్ చేసావు. ఇప్పుడు ఆన్లైన్లో వర్క్ చేసి కూడా నేర్చుకున్నావా? నేనే అప్లోడ్ చేసుకున్నాను. ఓఎన్డీసీ మొత్తం నేనే ఫొటోస్ అన్నీ అప్లోడ్ చేసుకుంటున్నాను. లాస్ట్ ఏపీ మొత్తం కూడా ఈ రోజు స్ప్రెడ్ అయ్యింది సార్. డ్రైవ్ తీసుకున్నాను సార్. నేను అందరికీ బాగా ఒక అవగాహన అనేది